హాయ్ హలో అండి అందరికీ. నేను తెలుసు కదా, నేను మితాజ్ ప్రజెంట్ అయితే మేము ముందుకైతే ఒక మంచి ఇన్ఫర్మేషన్ వీడియో అయితే ఇచ్చినాను. ప్రస్తుతానికి ఒక రైతు దగ్గర వచ్చేసి ఈ జాఫరాబాదీ బర్రె అయితే అమ్మకానుకుంది. దీని ధర వచ్చేసి 1,10,000 చెప్తున్నారు. మాట్లాడితే బార్గెనింగ్ అయితే ఉంటుందంట. 5 నెలల కట్కం ఉందంటే ప్లస్ ఒక పూటనే మిల్కింగ్ అయితే ఇవ్వడం అయితే జరుగుతుందన్న. డైరెక్ట్ రైతు నెంబర్కి అయితే కాల్ చేసి అయితే కనుక్కోండి. ఈ అడ్రస్ వచ్చేసి అజీజ్ నగర్లో అయితే ఉందన్న. ఇంట్రెస్ట్ ఉన్న రైతులు అయితే డైరెక్ట్ రైతు నెంబర్కి అయితే కాల్ చేసి కనుక్కోండి. మరిన్ని ఇలాంటి గాబన్ బర్రెలు కావాలన్నా మన ఛానల్కి సబ్స్క్రైబ్ కొట్టి లైక్ అయితే కొట్టండి. ఈ వీడియోలో బర్రె ఎలా ఉందో నాకైతే ఖచ్చితంగా అయితే కామెంట్ చేసి అయితే చెప్పండి అన్న. చూసుకోవచ్చన్నా మీరు దీని హైట్ కానీ దీని పర్సనాలిటీ కానీ. ఇది పంచకళ్యాణి ప్లస్ జాఫరాబాద్ ఈ రెండు మిక్సింగ్లో అవుతుంది అన్న. పంచకళ్యాణి అంటే నీలి రవి అన్న. చూసుకోవచ్చు. మీరు ఇంట్రెస్ట్ ఉన్న రైతులు అయితే అక్కడ ఫామ్కి విజిట్ కానీ బార్గెనింగ్ అయితే ఉంటుందంట. చూసుకోవచ్చన్నా. మీరు మా ఛానల్కి అయితే సబ్స్క్రైబ్ కొట్టినట్టయితే ఖచ్చితంగా ఆయన అయితే మీకు డిస్కౌంట్ అయితే చేయడం అయితే జరుగుతుంది. ఎవరన్నా మీరు ఒకవేళ అక్కడ బేరం కుదరకపోయినా నా నెంబర్ కాల్ చేసుకోతే కనుక్కోండి అన్న. థ్యాంక్ యూ అన్న.